한채진 3점 야투상입니다 수상자는 신한은행 한채진 선수입니다 축하합니다 스틸상 수상자는 신한은행 한채진 선수입니다 축하드립니다 3점을 넣는 선수들도 너무 다양합니다 고하나 4개, 김정은 2개, 박혜진 3개 다시 한채진이 번지나요? 들어가지 않았습니다 불경리가 이렇게 점수였습니다 안녕 최진아 안녕 이제까지 너무 고생했고 농구하느라 함께 있는 시간 동안 너무 열심히 해주고 모범이 되어줘서 너무 고맙고 제2의 인생도 화이팅 최진아 아빠다 30년 동안을 농구하느라고 고생 많이 했다 아빠가 너를 많이 사랑한다 사랑해 큰딸 그동안 고생한 우리 최진이 큰딸 너 아무너무 고생했고 사랑하고 행복해 최진아 사랑해 최진아 발사